ఇక్కడ వింటుండేది హిరణ్యాక్షుడు సో హిరణ్యాక్ష ఇక్కడ ప్రభుపాద మనకి చెప్తా ఉండేది ఇది అసుర ప్రవృత్తి. సో అసుర ప్రవృత్తిలో ఇక్కడ వింటుండేది హిరణ్యాక్షుడు సో వరుణ దగ్గర వెళ్తున్నారు. సో వరుణుడు సో గొప్ప దేవతలు భక్తుడు. సో అయితే ఈ యొక్క అధికారం, ఈ యొక్క శక్తి పొందడం ద్వారా హిరణ్యాక్ష వాళ్ళు కూడా చాలా ఒక నెగ్లెక్ట్ఫుల్లీ వాళ్ళకు నమస్కరించేది కావచ్చు, తర్వాత వాళ్ళ ఎదుట వాళ్ళని ఛాలెంజింగ్, నాకు మీరు యుద్ధం చేయాలి నాతో మీరు. సో ఇది యాక్చువల్లీ క్షత్రియ స్పిరిట్ వెనకాలి. క్షత్రియ ధర్మం అంటే ఎనీ ఛాలెంజ్ ఏదైనా ఉంటే వాళ్ళు స్వీకరిస్తారు. పర్టికులర్లీ ఈ యుద్ధము, ఇంకొకటి గ్యాంబ్లింగ్, ఇది వేరే విధులకి లేవు అది అయితే. బట్ క్షత్రియ స్పిరిట్ అంటే వాళ్ళు యుద్ధం ఎవరైనా ఛాలెంజ్ చేస్తే వాళ్ళు స్వీకరిస్తారు. గ్యాంబ్లింగ్ కూడా వాళ్ళకి అలౌడ్. సో అదే కారణం మేము వినేది. యుధిష్ఠిర్ మహారాజు యాక్చువల్లీ గ్యాంబ్లింగ్లో ఏమి అంత ఎక్స్పర్టైజ్ లేదు, నిపుణుడు కాదు. బట్ స్టిల్ తన క్షత్రియ ధర్మం దాన్ని పాలించే కారణమున వాళ్ళు ఆ ఛాలెంజ్ని యాక్సెప్ట్ చేస్తారు. దుర్యోధన శకుని దాన్ని ప్లాన్ చేసేది. శకునికి ఇంకా ఒక ఇది ఉంటుందంటే ఎక్స్పర్టైజ్, ఇంకా చీటింగ్ ఇది ఉంటుంది. సో వాళ్ళు వీళ్ళకి ఫోర్స్ చేసేది, అట్లా దాన్ని ఆహ్వానించేది వాళ్ళు ధృతరాష్ట్రుడి ద్వారా. సో యాక్చువల్లీ వాళ్ళు పీస్ఫుల్గా ఉంటారు. పాండవులు ఇంద్రప్రస్థ వాళ్ళకి డివిజన్ చేసి ఇచ్చినప్పుడు వాళ్ళు యాక్చువల్లీ అదంతా ఇది కాదు అది. అయితే వాళ్ళ ఒక దీని నుండి, వాళ్ళ పరిశ్రమ నుండి, వాళ్ళ శుద్ధ భక్త భావం నుండి, భగవంతుడి అనుగ్రహం నుండి వాళ్ళు ఇంద్రప్రస్థ మాయాదానవుడు దాన్ని సృష్టించేది. సో అయితే వీళ్ళు రాజసూయ యజ్ఞ చేసిన సమయంలో దుర్యోధనుడికి ఇది అవుతుంది. దుర్యోధనుడు ఒక అపమానం, ఒక ఇన్సిడెంట్ అవుతుంది. సో అదైనాక ఈ దుర్యోధనుడు ఇంతే వాళ్ళకి మత్సరత, ఎన్వి, ద్వేషం, మా దీని కింద ఇది చాలా గొప్పగా ఉంది, హస్తినాపురం కింద కూడా చాలా గొప్పగా ఉంది. సో ఆ విధంగా ఒక ద్వేషభావం నుండి వాళ్ళు ప్లాన్ చేసి వాళ్ళకి ఛాలెంజ్, క్షత్రియ స్పిరిట్ ఛాలెంజ్ చేసినప్పుడు అది ధృతరాష్ట్రుడి ద్వారా వాళ్ళు ఆహ్వానించారు. సో ధృతరాష్ట్రుడు సీనియర్. సో వాళ్ళు పెద్దవాళ్ళు చెప్పినప్పుడు ఆయా ధర్మరాజు యాక్సెప్ట్స్ ఇది. లేకుంటే వాళ్ళు తెలుసు, వాళ్ళకి దీని ద్వారా ఒక వచ్చే రిజల్ట్ సో వాళ్ళకి అగెయిన్స్ట్ ఉంటుంది తెలుసు, బట్ స్టిల్ యాక్సెప్ట్ చేస్తారు. సో ఎనీవే, సో ఇది క్షత్రియ స్పిరిట్ ఇది. సో క్షత్రియ స్పిరిట్ వాళ్ళు ఎవరైనా ఛాలెంజ్ చేస్తే వాళ్ళు స్వీకరిస్తున్నారు వాళ్ళు. సో క్షత్రియ ఇంకొకటి ఇదంటే, ఇంకొకటి ఎదుట వీళ్ళు సపోజ్ వాళ్ళు ఫైట్ చేసేదానికి రెడీ లేదు, వాళ్ళు సరెండర్ అవుతారు అంటే ఇమీడియట్లీ వాళ్ళని కూడా వాళ్ళు మిస్ చేస్తారు. అది కూడా వాళ్ళు ఇప్పుడు పొలిటికల్ ప్రిజనర్గా తీసుకొని వాళ్ళకి హింస చేసి వాళ్ళని వధించే ఇది లేదు. ఎనీబడి వాళ్ళ శత్రువు ఉంటేనో వాళ్ళు ఏదైనా వాళ్ళు శరణాగతి వస్తే వాళ్ళకు కూడా క్షమ వాళ్ళకు కూడా విడిచేస్తారు. సో మహారాజుది ఆ ధర్మాలు, అది క్షత్రియ ధర్మంలో ఆ విధంగా ఉంటుంది. అందుకు సేమ్ వాళ్ళు దీంట్లో ఇంక ఎదుట ఫైట్ చేసే వ్యక్తి వాళ్ళకి ఇప్పుడు ఇది లేదు అంటే, వెపన్ లేదు అంటే, వీళ్ళు వెపన్ లేకనే యుద్ధం చేస్తారు. ముందు కూడా ఇప్పుడు వింటాము హిరణ్యాక్ష వరాహ భగవంతుడి మధ్య యుద్ధంలో కూడా ఈ రూల్స్ ఆఫ్ ఫైట్ చాలా నియమాలు ఉన్నాయి క్షత్రియ ధర్మంలో. అక్కడ వాళ్ళు ఫైట్ చేస్తున్నది పర్టికులర్ టైం, మార్నింగ్స్ ఒక 6 o'clock సూర్యోదయం తర్వాత సూర్యాస్తమయం, అది కూడా చాలా రూల్స్.
సో ఇప్పుడు చూస్తే ఆ విధంగా ఏమీ రూల్సే లేదు. ఫైటింగ్ల వార్స్ చాలా ఎక్కువగా అంధకారంలా వార్ కావాలి క్షత్రియ రూల్స్ అంటే వాళ్ళు ఒక యుద్ధ భూమిలో జరుగుతుంది. అది ఏ వినాకారణంగా అటాక్ చేసే సిటీస్, అమాయక జనుల్ని వధించేది, ప్రజల్ని లేదు. సో చాలా బాగా చెప్తారు. ఉన్నారు ప్రజలు, ఈ ఒకవైపు పాండవులు ఉన్నారు, ఒకవైపు కౌరవులు ఉన్నారు. సో వాళ్ళు ఎవరు వస్తేనో, ఎవరు అధికారం వస్తేనో వాళ్ళకి ట్యాక్స్ ఇవ్వాలి. అది ట్యాక్స్ ప్రతి ఒక్కరికి కాదు, ఎవరు వైశ్య వాళ్ళకి కృషి, గోరక్ష, వాణిజ్యం దాంట్లో లాభం ఉంది, వాళ్ళకి ప్రాఫిట్ ఉంది, వాళ్ళకి మాత్రం ట్యాక్స్. లేకుంటే ఇంకెవరికి కూడా బ్రాహ్మణ, క్షత్రియ, శూద్ర వాళ్ళకి ట్యాక్స్ లేదు. వాళ్ళకి అంత ఇది వాళ్ళకి ఇన్కమ్ లేదు, దానికోసం వాళ్ళకి లేదు. ఓన్లీ బిజినెస్ వాళ్ళకి ట్యాక్స్ ఉంటుంది. సో ఎవరైనా అవ్వచ్చు, వెదర్ దుర్యోధనుడు కావచ్చు, లేకుంటే అక్కడ అర్జునుడు కావచ్చు. సో వీళ్ళు ట్యాక్స్ ఇవ్వాలి. సో అది వాళ్ళ పర్పస్, సామాన్య జనం ప్రజల్ది. సో వాళ్ళు వచ్చి వాళ్ళు ఫైట్ చేసేది, వాళ్ళకి రిక్రూట్మెంట్, వార్ టైంలో ఇప్పుడు ఎమర్జెన్సీ. సో ఎవరికి ఆసక్తి లేదు, ఇప్పుడు రష్యాలో అంతా చెప్తున్నారు, ఎవరికి కూడా ఫైట్ చేసేదానికి ఇవిలే. అయితే ఫోర్స్, డ్రాఫ్ట్ బోర్డ్ యుక్రెయిన్ అంటే ఫోర్స్గా వాళ్ళని అక్కడ పంపేది. ఇంకా ఏదేదో పాలసీస్ చేస్తారు, చెప్తారు. సెకండ్ వరల్డ్ వార్ సమయంలో, ఫస్ట్ వరల్డ్ వార్ సమయంలో భారతంలో ఆర్టిఫిషియల్ ఫ్యామైన్ అంతా క్రియేట్ చేశారు. ఆర్టిఫిషియల్ ఫ్యామైన్ అంటే ఫోర్స్గా వాళ్ళు పార్టిసిపేట్ చేయాలి యుద్ధంలో అనే కారణమున ఎవరు సర్కారం ఉంటారు వాళ్ళు ఆర్టిఫిషియల్గా కొంత స్కేర్సిటీ చేసి, అంటే ఎంత స్కేర్సిటీ ఉంటేనో ఆర్మీ వాళ్ళకి అంత నెసెసిటీస్, నీడ్స్ ఉంటుంది. అది రాజ్య ధర్మంలో వాళ్ళ రక్షణ కోసం ప్రతి ఒక్కటి వాళ్ళకి ఇవ్వాల్సి పడుతుంది. సో అది ఆ విధంగా ఈ బ్రిటిష్ సర్కారము అప్పుడు మన పైన వాళ్ళు మన భారత్ని వాళ్ళు రూల్ చేస్తూ ఉంటారు. దాని నుండి వాళ్ళు పెద్దవారిలో మనకి సోల్జర్స్ ఎవరు వస్తాలే అనే కారణమున ఇకంతా ఆర్టిఫిషియల్గా వాళ్ళు ఇచ్చేసారంట. అంత అంత ప్రొడక్షన్ ఉంది, ఎంత ధాన్యాలు ఉన్నాయి, అయితే వాళ్ళు అది గవర్నమెంట్ సర్కారంలో అంత కంట్రోల్ ఉంది. వాళ్ళ దీంట్లో స్టోర్ హౌసెస్లో అంతా అది పాడవుతేనే పర్వాలేదు, అది ఇదవుతేనే పర్వాలేదు. సో అప్పుడు జనాలు అయ్యో మనకు ఆహారం లేదు, ఇంకొకటి అట్లీస్ట్ ఆర్మీకి వెళ్దాం, ఆర్మీకి వెళ్తే మనకి ఆహారం అనేది కొంత దొరుకుతుంది, మన ఫ్యామిలీకి కొంత పంపొచ్చు. సో ఈ విధంగా అంతా చేస్తుంటారు. సో ఇదంతా పాలిటిక్స్, రాజకీయంలో ఈ కలియుగంలో పర్టికులర్లీ ఈ అన్యాయం ఇదంతా. సో వెనకాల సమయంలో ఈ విధంగా ఉంటుంది. క్షత్రియ ధర్మం కూడా చాలా చక్కగా రూల్స్, రెగ్యులేషన్స్, ఏ టైంకి వాళ్ళు ఫైట్ కావాలి, ఏ విధంగా ఆపోజిట్ పార్టీ ఫైట్ చేయాలి, ఎవరు ఆపోజిట్ పార్టీ ఉంటుండ్రి. సో ప్రతి ఒక్కటి కూడా చాలా అంటే పర్టికులర్లీ పురుషులు యుద్ధం కంటే స్త్రీలు వాళ్ళకి వేరే ధర్మం ఉన్నది, ఫ్యామిలీ, కుటుంబము, వాళ్ళు చూసుకునేది, వాళ్ళని ఇచ్చేసేది, రక్షించేది. సో వాళ్ళు వేరే ధర్మం. సో ఇదంతా వాళ్ళకి ఉంటుండలే వాళ్ళకి వెనకాల సమయంలో. సో చాలా రూల్స్, చాలా రెగ్యులేషన్స్. సో బట్ ఎనీవే అవుతాను కూడా అదే ఇంత రూల్స్ రెగ్యులేషన్స్ ఉంటేనో ఇక్కడ చెప్తుండేది, ఇక్కడ ఒక దుష్కృత్యులైన అసురులైన హిరణ్యాక్ష, రావణ, లేకుంటే దుర్యోధన, వార్ మాంగర్స్ బాగా చెప్తారు. వాళ్ళకి ఏది కారణం లేకుండే వాళ్ళకి వాళ్ళ శక్తిని చూపేది, వాళ్ళకి ఒక వ్యక్తులకి హింసించేది ఒక ప్రవృత్తి. సో జరాసంధను కూడా అదే విధంగా, జరాసంధుడు మేము వినేది 20,000 రాజుల్ని వాళ్ళు బంధించారు. సో యాక్చువల్లీ 20,000 రాజులు ఎక్కడున్నారు అంటే ఆల్ ఓవర్ ద వరల్డ్. సో బాగా సంపూర్ణ విశ్వానికి ఒక మహారాజు ఉంటుండ్రి, మహారాజు యుధిష్ఠిరుడు. ఆ విధంగా హస్తినాపురం నుండి వాళ్ళు సామ్రాట్ రూల్ చేస్తుంటారు. అయితే చాలా చిన్న రాజులు ఉంటుండ్రి, ఎవ్రీ స్టేట్ చిన్న స్టేట్స్ ఉంటుండే. సో వీళ్ళు జరాసంధుడు అందరినీ కూడా బంధించి వాళ్ళందరినీ ఒక పెద్ద నరబలి యాగం చేయాలి. సో ఈ నరబలి యాగం అయితే జనరల్లీ ఇది లేదు, ఇది జనరల్లీ రూల్స్ రెగ్యులేషన్స్గా చెప్పాలి అంటే వేదాల్లో అది కూడా కాలభైరవుడో లేదంటే కాళీదేవికో సో ఒక ఇది లోవర్ అనిమల్ ఉండొచ్చు. అయితే కొంత ఇది బ్లాక్, ఇది దీంట్లో బ్లాక్ మ్యాజిక్ విధమైన దీంట్లో ఇట్లా నరుల్ని కూడా ఒక
బలిగా ఇచ్చేది కార్యాలు ఉన్నాయి. ఒక సమయంలో వెళ్ళి భరత మహారాజుకి కొంత దొంగలు వాళ్ళు వాళ్ళని అపహరించి వాళ్ళని నరబలి ఇవ్వాలి అనుకుంటుంటారు ఒక టైంలో. ఎనివే అప్పుడు సాక్షాత్ కాళీదేవి మూర్తి వాళ్ళు బయట వచ్చి వాళ్ళంతా ఆ దొంగల్ని వధించి, సో ఇదే ఈ సమయంలో జరాసంధుడు చాలా శక్తి నుండి ఇంకా ఎక్కువ శక్తి పొందాలి, ఈ విధమైన ఒక వాళ్ళు కల్పించుకునే ఒక విధమైన ఒక యాగము. సో దాంట్లో వాళ్ళు చేసే వింటాము. సో అప్పుడు ఆ 20,000 రాజులు దాంట్లో ఒకరు వాళ్ళ దూతుడుగా కృష్ణుడి దగ్గర వచ్చి వాళ్ళు ద్వారకలా వాళ్ళు మీరు రక్షించాలి మాకు. సో వాళ్ళు చెప్తారు అప్పుడు వాళ్ళు ఏం చేసేది, మనము కూడా మన కర్మమే వెనకాలి, మనము కూడా రాజుగా ఉన్నప్పుడు చాలా ఈ విధమైన శక్తి నుండి ఇంకా వేరే వైరత్వం సాధించుకొని అంత రాజుల దగ్గర యుద్ధం చేస్తుంటుంది మనం. సో ఇప్పుడు మనకు కూడా ఆ విధంగా ఒక రియాక్షన్, మనకు ప్రతిచర్యం, రియాక్షన్ మనం కూడా ఇప్పుడు జరాసంధుడి నుండి బంధించి ఉన్నాం. సో తర్వాత భగవంతుడికి వాళ్ళు కోరిక, దయచేసి మనని రక్షించండి అని. సో వాడికి ఎనీవే ఆ లీల భగవంతుడు రాజసూయకి వెళ్తారు. వెళ్ళి ఇది తీసుకొని ఒక రీజన్ తీసుకొని భీమసేనని తీసుకొని వచ్చి వాళ్ళు జరాసంధుడి పైన వాదించేది. కాకపోతే జరాసంధుడికి కూడా కొన్ని రూల్స్ రెగ్యులేషన్స్ ఫాలో చేస్తుంటారు. వాళ్ళు బ్రాహ్మణులు అంటే వాళ్ళకి చాలా దానం చేసే ఒక ప్రవృత్తి. అసురుడు అయితే కూడా కొంత ఈ విధమైన ఒక భౌతిక దృష్టితోనే మాకు దాని నుండి చాలా పుణ్యం దొరుకుతుంది, చాలా బ్లెస్సింగ్ దొరుకుతుంది, చాలా ఆశీర్వాదం. సో ఈ విధంగా ఆ వ్యక్తి ఆ దాన స్వభావంగా ఉన్నాడు. సో వాళ్ళు కృష్ణుడు, అర్జున, భీమసేనుడు, సో వాళ్ళు మా ఎదుట ఎవరైనా మీరు ఫైట్ చేయొచ్చు, వాళ్ళు బ్లెస్ అడుగుతారు. వాళ్ళకి గెస్ట్గా వెళ్ళి, అతిథిగా వెళ్ళి వాళ్ళు మనకేమైనా ఇవ్వండి, మనకి ఏం కావాలి, మనకేం కావాలి అంటే మీతో పాటు మేము ఫైట్ చేయాలి. సో ఎవరైనా మీరు సెలెక్ట్ చేయొచ్చు. సో అప్పుడు జరాసంధుడు కృష్ణుడు నా ఎదుట యుద్ధం చేయడు, ఆల్రెడీ రణభూమిని విడిచి పరిగెత్తిపోయారు వీళ్ళు వెనకాల ఒక సమయంలో. సో ఈ విధంగా ఫైట్ చేయరు. అర్జునుడు నాకు ఈక్వల్ కాదు, దేవ బలంలో నాకు తక్కువ, నాకు భీమసేనుడు నాకు సమం. చెప్తారు 28 రోజులు స్వస్థంగా ఫైట్ జరిగింది. అది కూడా టైమ్స్ మార్నింగ్ నుండి ఈవినింగ్. వాటి తర్వాత లేదు, నెక్స్ట్. సో ఇప్పుడు మహాభారత యుద్ధం ఇది అదే విధంగా 18 రోజులు, ప్రతిరోజు మార్నింగ్ నుండి సూర్యాస్తం, అదే టైం. అది విడిచి లేదు ఇంకా. ఓన్లీ అసురులకి, ఆ నిశాచరులకి వాళ్ళకి అలౌడ్ అనుకుంటాను. దానికోసం ఘటోత్కచుడు ఒక టైంగా ఫైట్ చేస్తారు. సో ఇది క్షత్రియ రూల్స్, క్షత్రియ ధర్మము. సో ఆ ధర్మము పాలించి ఉంటే వాళ్ళకు కూడా ముందు మంచి ఇది ఉంటుంది అట్లీస్ట్. సో భగవంతుడు అర్జునుడు చెప్పేది, సో ఇది ధర్మయుద్ధం, యుద్ధం చేస్తుండేది. నువ్వు ఇక్కడ జయించితే నువ్వు భూలోకంలోనే ఒక ఇంద్రుడు ఉన్నట్లు ఇది సాధించుతాను, లేకుంటే స్వర్గలోకం నువ్వు ప్రాప్తి చేస్తాను, మరణించితే కూడా. సో ఎనీవే హిరణ్యాక్షుడు ఇప్పుడు వాళ్ళ అంత్యం వస్తుంది. సో వరుణుడికి తెలుస్తా ఉంది, వాళ్ళు త్వరనే భగవంతుడు నిన్ను వధించుతారు. సో అప్పుడు మీ యుద్ధం చేసేది ఇచ్చే ప్రవృత్తికి సంపూర్ణం దానికి మీకు దొరుకుతుంది. మీకు ఆమెట్గా వాళ్ళు చెప్తారు, మీరు ఇంకా అప్పుడు మీ దేహము ఈ కుక్కులు, ఇది ఫాక్స్, జాకల్స్ అంత తినేయగా అర్హమవుతుంది. అది యాక్చువల్లీ మా దేహం అంతే. దేహం ఎండ్ ఏదే విధంగా నార్మల్ డెత్ పొందితే కూడా మనకు దాన్ని బరీ చేయొచ్చు. సో బరీ చేస్తే ఫైనలీ దాన్ని ఇన్సెక్ట్స్, బ్యాక్టీరియా అంతా తిని మరలా అది ఒక యూరిన్ స్టూలుగా మన దేహం మారుతుంది. ఏదే విధం కావచ్చు, మనది నార్మల్ డెత్ కావచ్చు, అన్యాచురల్ డెత్ కావచ్చు, ఈ దేహంది గోల్ ఒకటే. లేకుంటే దానికి వైదిక కాలంలో అట్లీస్ట్ బర్న్ చేసేస్తారు ఇమీడియట్లీ. దాన్ని పెట్టుకొని మీ వాట్ ఈస్ యూస్. సో దాన్ని త్వరనే
దాన్ని అగ్గిలో పెట్టి కాల్చేస్తారు. లేకుంటే బరీ చేస్తేను అదే, లేకుంటే ఇంకా పార్సీ వీళ్ళు చెప్పేది వాళ్ళు అసలు అలాగే విడిచేస్తారు వాళ్ళ దేహంని. పెద్ద పెద్ద వల్చర్స్ ఇదంతా వచ్చి తింటుంది. ఎనీవే దాని ఎండ్ అంతే, అది దేహం. బట్ ఎనీవే వైదిక శాస్త్రంగా కాల్ చేసేది దట్ బెటర్, ఇట్స్ బెటర్ సిస్టమ్. అది చేయాలంటే ఆత్మకి అటాచ్మెంట్ ఉంది దేహం పైన. సో మరలా అది అది దాని నాశనం అయ్యే వరకు ఈ ఆత్మ దాన్ని మరలా ప్రవేశించే ఒక ప్రయత్నంలో ఉండొచ్చు. సో దానికోసం దాన్ని కాల్ చేసిన తక్షణమే తర్వాత అప్పుడు ఇట్ అక్సెప్ట్స్ ఆత్మ దయ్యంగా రూపంలో ఉండేదో ఒక సూక్ష్మ రూపంలో ఉండేదే ఆత్మ, ఆ జీవుడు నెక్స్ట్ దీనికి వెళ్ళేదానికి అక్సెప్ట్స్, స్వీకరిస్తాడు. సో హిరణ్యాక్ష ఇంకేముంది పాయింట్స్ ఇక్కడ? కనుక వాళ్ళ ఎండు అదే విధంగా అవుతుంది. సామాన్యంగా ఈ విధంగా ఇక్కడ చూస్తుండేది మనము క్షత్రియ ఎవరు దుర్వినియోగించి ఆ విధంగా ఉంటారో వాళ్ళది వెరీ బ్యాడ్ ఎండ్. వెరీ బ్యాడ్ ఎండ్ అంటే పర్టికులర్లీ మనం వీళ్ళు వింటాం చరిత్రలో, ఈ ఢిల్లీ సుల్తానేట్ వీళ్ళంతా ఒక రాజు, వాళ్ళ తర్వాత వాళ్ళ సర్వెంట్, సో వాళ్ళ సేవకుడు అయితే వాళ్ళని వధించి వాళ్ళు దీన్ని తీసుకునేది. యాక్చువల్లీ మన దీనిగా సిస్టమ్ అంటే ఎవరు జ్యేష్ఠ వీళ్ళు ఉంటారు జనరలీ, అది వాళ్ళు ట్రైన్డ్ ఉంటుంది. నాట్ ఓన్లీ వాళ్ళు సీనియర్ ఉంటుండ్రి వాళ్ళు బై జన్మము, నెక్స్ట్ వచ్చే రాజు ట్రైనింగ్ ఉంటుండే వాళ్ళకి. సో ట్రైనింగ్ ఉండి వాళ్ళు నెక్స్ట్ రాజు అవుతుంటారు, నెక్స్ట్ తిరిగి వాళ్ళ వంశం. సో అదేవిధంగా ఓన్లీ ఈ ఎక్సెప్షన్ అంటే ధృతరాష్ట్రానికి క్వాలిఫికేషన్స్ లేదు, అర్హత లేదు, వాడు గుడ్డివాడు అందమైన కారణంగా వాళ్ళకి పాండుకి అది దొరికింది. పాండు అయినా ఇమీడియట్లీ ఈ యుధిష్ఠిర మహారాజు అది కంటిన్యూ అవుతుంది ఆ విధంగా. సో అది ట్రైన్డ్ వాళ్ళు, ఫుల్లీ ట్రైన్ వాళ్ళు. సో ఇప్పుడు ఇక్కడ చూస్తుండేది ఇక్కడ ఇది మన దీంట్లో ఈ చరిత్రలో, సో ఒక వ్యక్తి ఇంకొక వ్యక్తిని ఫోర్స్గా దాన్ని గ్రహించి నెక్స్ట్ వ్యక్తిని ఆ విధంగా వాళ్ళ నుండి తీసుకుంటారు. ఎంత ప్రతి ఒక్కరు వాళ్ళు కుతుబుద్దీన్ ఐబక్, ఖిల్జీ, తుగ్లక్, సో ఫుల్ వాళ్ళ ఇది ఔరంగజేబ్, ప్రతి ఒక్కరు వాళ్ళు ఏ విధంగా వాళ్ళు వచ్చేసారు తర్వాత వాళ్ళకి కూడా అదే విధంగా ఇంకొకరు వాళ్ళ నుండి తీసుకుంటారు. సో ఇది హిస్టరీ రిపీట్స్ ఇట్ సెల్ఫ్. చరిత్రలో ఒకరు వచ్చేసి ఇంకొకరు అదే విధంగా వాళ్ళ నుండి తీసుకుంటారు. సో అది అక్కడ ఎండ్ కాదు, అది సో వెనకాలి ఈ రాజు అంటే పర్టికులర్లీ ఇంత ట్రైనింగ్ ఇంత ఇది ఉంటుండే వీణ. సో వీణను ఇంకొక అసుర స్వభావంతో వచ్చిన ఒక రాజు అంగమహారాజా ఒక రాజర్షి. అదే తర్వాత వాళ్ళ పుత్రుడు వీణ మహారాజు ఒక రాజు అయినప్పుడు చాలా సేమ్. సో వీళ్ళు మెయిన్ ఏమంటే ఎంతగా వాళ్ళ శక్తి ఉందో దాని ద్వారా నేనే భగవంతుడు, ఇంకొక భగవంతుడిని ఆరాధించే అవసరం లేదు, ధర్మం పాలించే అవసరం లేదు. పవర్ శక్తి దొరికినప్పుడు ఆ వ్యక్తి ఎంత ఒక అందంగా గుడ్డివాడైపోతారు అంటే వాళ్ళే ప్రజలు వాళ్ళే పూజించాలి, వాళ్ళే రక్షిస్తుండేది. సో ఆ విధంగా సో ఆ వీణ మహారాజుని కూడా అప్పుడు బ్రాహ్మణులు వాళ్ళు వచ్చి సలహా ఇస్తారు, గుడ్ అడ్వైస్, అయితే వినరు, చెప్తారు. వాళ్ళ ఒక మాటల నుండినే వాళ్ళు శపించి వాళ్ళని వధించుతారు వీణ మహారాజు. తర్వాత వీణ మహారాజు నెక్స్ట్ వాళ్ళు పృథు మహారాజుని వాళ్ళకి జన్మం అవుతుంది. జన్మ వాళ్ళ వీణ దేహం నుండినే, మృతదేహం నుండినే తర్వాత వాళ్ళు రాజు అవుతారు. సో ఇది ఐడియల్ సిస్టమ్. ఒక సాధు పురుషులు, ఒక బ్రాహ్మణులు వాళ్ళ ఒక దీంట్లో రక్షణంలో ఈ క్షత్రియులు వాళ్ళు కార్యకలాపాలు చేయాలి. సో అంటే క్షత్రియ అంటే చేతులు,
మన దేహంలో ఎలా ఉందో అలాగే సమాజంలో మనం బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అంటే ఐడియల్గా ట్రైనింగ్ ఉంటే బ్రాహ్మణ అంటే తల. సో మనకి తల, బ్రెయిన్ అది మార్గదర్శనం ఇస్తుంది. అది మార్గదర్శనం ఇచ్చినప్పుడు మనము ఈ చేతుల్ని వినియోగించుకొని రక్షణ చేసుకోవచ్చు, మనకు రక్షణ చేసుకోవచ్చు మన దేహానికి. అదేవిధంగా సమాజానికి క్షత్రియుల రక్షణ జరుగుతుంది, క్షత్రియులు. సో ఇది ఐడియల్ సిస్టమ్. అయితే కలియుగం అంటే హెడ్లెస్, ఆర్మ్లెస్, ఒక అన్ని మెయిన్లీ ఇప్పుడు మనదంటే కేవలం ఒకటి వర్కర్ క్లాస్. వర్కర్ క్లాస్ అంటే కేవలం ఒక కాళ్ళు ఉన్నటువంటి, కాళ్ళుండి కాళ్ళుంటే ఓన్లీ కాళ్ళుండి ఏం చేయకూడదు. తల కావాలి, తల అన్నీ కావాలి. తల కావాలి, చేతులు కావాలి, కడుపు కావాలి, కాళ్ళు కావాలి. అయితే రిలేటివ్లీ మోర్ ఇంపార్టెంట్ తల. సో అట్లీస్ట్ జీవమనం ఉంటుంది ఒక దేహంలో కూడా మేము ఆలోచిస్తాం. సో ఆ విధంగా సమాజంలో మా మార్గదర్శనం చేసే ఒక గ్రూప్, ఒక సమాజము చాలా అతి అవశ్యం. సో హిరణ్యాక్ష సో అంత అధికారం పొందిన తర్వాత ఎవరిని వినరు. యాక్చువల్లీ వాళ్ళ తండ్రినే ఉన్నారు, కశ్యప ముని, గొప్ప ముని. అయితే వాళ్ళు లేదు, దాన్ని వినే ఒక ఇది లేవాడు. వాళ్ళు ఎనివే వాళ్ళు పుట్టింది వాళ్ళు భగవంతుడు విరోధించాలి, భగవంతునికి ఆ విధంగా వాళ్ళు ఒక సంతృప్తి చేయాలి. ఆ కారణం వల్ల సో వాళ్ళు ఆ ప్రవృత్తి నుంచి ఏం చెప్తుంటే వెనకాలి దీంట్లో యోగా సమాధి స్థితిలోనే ఉన్నారు వాళ్ళు. అయితే భగవంతుడిని అంత ద్వేషించి వాడు మా భగవంతుని వధించాలి, భగవంతుడిని. సో ఆ విధంగా దీంట్లో వాళ్ళు పుట్టింది వాడు హిరణ్యాక్ష, హిరణ్యకశిపు ఇద్దరు కూడా. ఓకే, హరే కృష్ణ.